아, 뜨거 그릇 놓칠 뻔했다면 전자레인지에서 뜨거운 국그릇 꺼내다가 손끝이 따끔해서 얼른 내려놓거나 그릇 놓칠 뻔한 적 다들 있으시죠? 행주로 대충 잡자니 미끄럽고 두꺼운 오븐 장갑은 틈새에 안 들어가서 답답하셨을 거예요. 자칫하면 뜨거운 국물을 쏟아 큰 화상으로 이어질 수 있는 위험한 순간, 이제 이 화상 방지 접시 집게 하나로 고민 해결하세요. 강력한 스테인리스 소재의 미끄럼 방지, 실리콘이 더해져 무거운 뚝배기나 미끄러운 접시도 1초 만에 안전하게 구출합니다. 가로, 세로 어떤 각도에서도 꽉 잡아주니까 좁은 찜기 안에서도 문제 없어요. 이제 소중한 손가락 고생시키지 말고 스마트하게 요리하세요. 여러분의 주방을 안전하게 바꿔줄 이 꿀템, 지금 바로 프로필 링크에서 확인해보세요.